제주도가 올해 정부와 사업에 468억 원을 투자합니다. 제주도는 차세대 지능형 교통시스템 연동 버스정보시스템 구축에 30억 원을 비롯해 개방형 충전기 운영관리 15억 원, 제주형 공유물류 플랫폼 운영사업 2억 원 등 4개 분야 139개 정보화 사업을 추진한다고 밝혔습니다. 또 스마트시티 챌린지 사업과 위성영상 활용 재해 재난 피해 규모 추정 시스템 구축 등 18개 사업에 124억 원을 투입할 계획입니다.